숲속에서 발견된 움직이는 돌. 숲속 한가운데 돌들이 스스로 움직입니다. 이 현상 믿으실 수 있나요? 미국의 한 국립공원에서 발견된 움직이는 돌들. 사람의 흔적 없이 돌들이 스스로 이동한 흔적이 발견되었습니다. 일부는 바람이나 얼음으로 인한 자연현상이라고 주장합니다. 그러나 돌들이 규칙적으로 이동하는 이유는 여전히 밝혀지지 않았습니다. 이곳을 방문한 사람들은 돌이 단순히 움직이는 것을 넘어 이상한 에너지 현상이 나타난다고 말합니다. 혹시 자연현상 이상의 비밀이 숨겨져 있는 건 아닐까요? 움직이는 돌들의 비밀, 여러분은 어떻게 생각하시나요?